গেম এবং খাবারের একটি অনন্য ধারণা নিয়ে 2017 সালে যাত্রা শুরু হয়েছিল পুল ক্যাফে ক্লাব এবং হসপিটালিটি প্রাইভেট লিমিটেডের। আজ দেশের বিভিন্ন প্রান্ত জুড়ে সুনামের সাথে ব্যবসা করে চলেছে এই কোম্পানি। একটি স্পোর্টস ক্যাফে হিসেবে সূচনা হলেও অসংখ্য মানুষের কাছে আজকে অত্যন্ত প্রশংসনীয় এই প্রতিষ্ঠান, যা আজ দিনে দিনে বিভিন্ন ব্যবসায়িক মডেলে যেমন ক্যাফে ক্লাব, হোটেল এবং রিসর্টের মাধ্যমে 360 ডিগ্রি ফুড অ্যান্ড হসপিটালিটি পরিষেবা দিয়ে সক্ষম হয়েছে। এই ক্যাফে ক্লাব এবং হসপিটালিটি প্রাইভেট লিমিটেড কোম্পানির প্রতিষ্ঠাতা শ্রীদীপ ঘোষ জানান যে তাদের একটাই লক্ষ্য, যে তাদের মিশন প্রদান করা অর্থাৎ এবং ফুড এবং বেভারেজ সার্ভিস প্রদান করা। এর সাথে সাথে গেমিং এবং আতিথেয়তা ক্ষেত্রেও কিন্তু তাদের ব্যবস্থাপনাতে থাকে না কোনো ত্রুটি। প্রচারমূলক এবং অপারেটিং পরিষেবা দিতেও তারা সবসময় দায়বদ্ধ। কলকাতায় রেজিস্টার্ড অফ কোম্পানিতে নিবন্ধিত এই কোম্পানি, যেখানে এই কোম্পানির পক্ষ থেকে সঠিক লোকেশন, অভ্যন্তরীণ সহায়তা, চিফ অ্যাসিস্ট্যান্ট, খাদ্য এবং পানীয় পরিষেবা, বিপণন সহায়তা, আইনি সহায়তার ক্ষেত্রেও সহযোগিতা মেলে। শুধু তাই নয়, পুল ক্যাফে ক্লাব এবং হসপিটালিটি প্রাইভেট লিমিটেড তাদের পরিষেবা দিতে নবগতদের সঠিক প্রশিক্ষণ দিয়েও থাকে। এমনকি এই ক্লাবের পক্ষ থেকে কিন্তু এই কোম্পানি যে কোনো দিক থেকে তাদের পরিষেবা দিতে খামতি রাখে না, তার জন্য সব রকমভাবে প্রস্তুত। যে কোনো অনুষ্ঠানে বিশেষ মুহূর্তকে ধরে রাখার ক্ষেত্রে এবং স্মরণীয় করে রাখার ক্ষেত্রে ক্লায়েন্টকে কোনো রকম ঝুঁকি নিতে দেয় না। সমস্ত দুশ্চিন্তা এড়াতে তৎপর থাকে এই কোম্পানি। গোটা জায়গাটি সাজিয়ে তোলা থেকে শুরু করে অনুষ্ঠানটি আয়োজনের ক্ষেত্রে সব রকম পরিষেবা দিতে প্রস্তুত থাকে এই কোম্পানির কর্তৃত্বরা। কোম্পানির সূচনাকাল থেকে প্রায় 5.5 বছর অতিক্রান্ত, আর এই সময়ের মধ্যে 27টিরও বেশি প্রকল্প সফলতার সাথে তারা চালু করেছে, যা কেবলমাত্র দেশ নয়, দেশের বাইরেও সুনামের সাথে খ্যাতি অর্জন করেছে। 2022 সালের আগের বছরে কলকাতা সেক্টর 5 এলাকাতে একটা উচ্চাঙ্কিত ক্লাব এবং স্কাই লাউঞ্জ প্রকল্প তারা শুরু করেছিল। আর এর সাথে রাজ্যের বিভিন্ন প্রান্তে নানা ধরনের সুন্দর সুন্দর লন ক্যাফে প্রকল্প তারা উপস্থাপন করে। আর এইভাবেই একের পর এক প্রতিটি প্রকল্প তারা তাদের কিন্তু খ্যাতির সাথে মানুষকে পরিষেবা দিয়ে মন জয় করে চলেছে। আর এই কোম্পানির প্রতিষ্ঠাতা জানান, আমরা সমস্ত প্রকল্প এবং আমাদের সাথে থাকা লোকেদের সাথে আমাদের ভ্রমণকেও সুন্দর করে তুলছি। আমরা এর বাইরে আরও আমাদের এই ব্যবসা বাড়িয়ে তোলার আশা রাখছি, আর এই অবিরাম যাত্রা আমাদের সবসময় অব্যাহত থাকবে। আমরা দায়বদ্ধ মানুষের কাছে, তাদের কাছ থেকেই পরিষেবা পেয়েও কিন্তু বহু মানুষ কিন্তু উপকৃত এবং পরিষেবা পেয়ে কিন্তু মানুষও আপ্লুত। Thank you. My name is Shrideep Ghosh, and I feel really privileged to lead such an exciting and vibrant organization which provides great opportunity to explore in the fooding, gaming and hospitality industry. We started our journey as a cafe in South Kolkata. Then with few more steps we tried and we established few clubs, and then we expanded to different parts of West Bengal, Eastern India, and now we are working in the length and breadth of the country. And I want to thank all the projects, the people associated with us. Significantly, this journey has been so wonderful. Kudos to a wonderful team who are working with us. So, in a nutshell, I would like to conclude by saying that in Pool Cafe Club and Hospitality, we are trying to establish premier sports cafe, clubs, hotel and resorts unmatched among destinations, and also trying to provide dedicated services in the food and hospitality sector. Thus, our goal is to create more entrepreneurs to excel with our unique opportunity, and I'd like to thank each and everyone, our well-wishers and our people, those who have supported us in our beautiful journey. At present, we are catering to our own country, but in future, we definitely have plans to go international. Almost. अपनी जानें that we are into food and hospitality services से काज करी। It's been a privilege for me to work in this esteemed company named Pool Cafe Club and Hospitality Private Limited. So as I said, it's food and hospitality related services. So Pool Cafe Club and Hospitality is engaged in the business of developing
promoting, managing, operating cafe, clubs, hotel and resort. We have 3 wings like under the roof of Pool Cafe. One is Visio, one is CED and one is PFR, and I am looking after the expansion part of it. एंड मेरा जो वर्क है वो बेसिकली मैं एक्सपेंशन को इधर टेक केयर करती हूँ। तो हमारा कंपनी का जो मेनली हम लोग जो करते हैं वो है हम लोग 360 डिग्री हॉस्पिटैलिटी सर्विसेज प्रोवाइड करते हैं। हम लोग कैफ़े, क्लब्स, रेस्टोरेंट या तक कि होटल रिसोर्ट भी सेटअप करते हैं एंड उसके साथ साथ जो सर्विसेज प्रोवाइड करनी पड़ती है वो सारे सर्विसेज जैसे कि इंटीरियर, हायरिंग, मार्केटिंग, सारे सर्विसेज प्रोवाइड करते हैं। वो एक्सपेंशन वीजीओ कवर करते हैं और जो डेवलपमेंट एस्पेक्ट्स है वो सीएड कवर करते हैं और जो ऑपरेशनल वे है वो ऑपरेशनल वे को संभालने के लिए हम लोग का और एक विंग्स है जो पेपर के नाम से जाना जाता है। तो हम सीएड का टेक केयर करते हैं और सीएड के साथ पूरा टीम को मिलके टीम के थ्रू हम लोग जो प्रोजेक्ट को डेवलप करते हैं वही चीज़ हम लोग यहाँ से प्रोवाइड करते हैं। और इसमें अगर हम बात करेंगे कि कैसे हम लोग काम करते हैं तो उस विषय में अगर बोलना चाहेंगे तो जैसे कि कोई भी क्लाइंट का जब पहले रिक्वायरमेंट रहता है कि उनका क्या कैसे प्रोजेक्ट को डेवलप करना है, क्या प्रोजेक्ट उनको करके देना है, तो वो जो उनका जो विजनरी माइंड में जो चीज़ चलता है वही चीज़ों को जब हम लोग स्केचेस के थ्रू उसका फिनिशिंग तक हम लोग जब काम करते हैं तो उसमें बहुत मज़ा भी आता है, बहुत सारे चैलेंजेस भी आते हैं। तो यहाँ पे टोटल ऑपरेशन को हमको देखना होता है, जैसे कि मतलब इंटायर टीम के साथ कोऑर्डिनेशन, हर एक मतलब डिपार्टमेंट के साथ कोऑर्डिनेशन ये देखना होता है। एंड प्रोजेक्ट के बारे में बताओ तो वहाँ पे 2 टाइप का काम होता है। एक होता है कि डेवलपमेंट वाला पार्ट, एक आ जाता है मैनेजमेंट वाला पार्ट। अगर मैं डेवलपमेंट वाला पार्ट में अगर बताऊँ तो पहले आ जाता है लोकेशन असिस्टेंस। तो लोकेशन हैज़ टू बी गुड, आउटलुक हैज़ टू बी गुड, द इंटीरियर हैज़ टू बी गुड एंड ओवरऑल फूड मस्ट बी गुड। अगर मैं मैनेजमेंट के बारे में बताऊँ तो कोई अकेला इंसान या 2-3 मिल के अगर कोई प्रोजेक्ट शुरू कर रहा है तो उसमें उनको पूरा चलाना संभालना ये मुश्किल हो जाता है थोड़ा। तो वो खुद से अकेला कर भी सकता है, पर यहाँ पे उनके साथ एक टीम जुड़ जाते हैं। तो क्या होता है कि एक टीम अगर जुड़ गया तो उनका मैनेज करना मतलब हायरिंग हैज़ टू बी गुड। हम लोग 360 डिग्री हॉस्पिटैलिटी सर्विसेज में वर्क करते हैं। हम लोग का डिफरेंट जोन से हम लोग के पास इंक्वायरीज रिसीव होती है। ओके, While we working in this industry, hiring is a part. So while doing this hiring thing, while we receive a project from any client, so it's a very challenging role and very challenging thing to do for us, because we need to understand the client's criteria first of all. Then we need to go for the hiring thing, because a different client have different criteria regarding their kitchen thing. So hiring for different chefs through different platforms, groups and everything. So it's a challenging thing for us to get the candidates from different platforms for our clients. কলকাতা থেকে সৃঞ্চিনী পোদারের রিপোর্ট হুল্লো 24/7।